మనకి 7 రంగులు కనిపిస్తున్నాయి జనాలకు. అక్కడ కనిపిస్తున్నాయి లేదా ఏమోరా వీడియోలో కనిపిస్తున్నాయి అనుకుంటున్నాను నేను. అది పొద్దున్నే 6 గంటలకు వాకింగ్ కి అక్కడ వెళ్దాం అనుకుంటున్నాం. అండ్ దిస్ ఇస్ ద వ్యూ ఫ్రమ్ అవర్ రూమ్. కింది కూడా రూట్ ఉంది, చూపించు. రూమ్ ఇది రూమ్. ఇలా రూమ్ నుంచి అలా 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 నడుచుకుంటూ కిందికి. ప్రొహిబిటెడ్ ఏరియా, ఎవరికి చెప్పొద్ది ఏరియా గురించి. మనం అలా నడుచుకుని వెళ్తే అది ఈ కోకోనట్ ట్రీ ఒకటి మధ్యలో దిష్టి చుక్కలా తీసేద్దాం. అది అన్నమాట సంగతి. ఏం మరి వాటర్ ఫాల్ సౌండ్ ఇక్కడ క్యాప్చర్ అవుతుందో లేదో నాకు తెలీదు, కానీ మాకైతే శుభ్రంగా వినిపిస్తుంది. అంటే మరి డ్రైవ్ చేసింది నేను కదా, సో మనం 60 నుంచి కొట్టలేకపోయాం. ఆ రోడ్ లో యాక్చువల్ గా 60 అంటే ఏంది 80 కొట్టాడు కన్ను. ఆ రోడ్ లో మనం తర్వాత ఘాట్ ఎక్కాం కదా, మనం ఎక్కడ కొట్టాం తెలుసా? 80s నేనైతే కొట్టలేదు. రైట్ లెఫ్ట్ తీసుకుందాం చూసావా, అక్కడ కొట్టాం మనం. అరే 80s నేనైతే కొట్టలేదురా, ఫార్ షూర్ నేను కొట్టలేదు. మనము షుగర్ కెన్ చూస్తా కదా, అప్పుడు తర్వాత మనం 80s కొట్టాడు. అది రోడ్ తర్వాత మనం ఘాట్ స్టార్ట్ అయిన తర్వాత 80 కొట్టలేదు, 60 దాటలేదు మనం. నేను 80 మాక్స్ స్పీడ్ ప్లేన్ రోడ్ మీద, ఘాట్ రోడ్ ఓకే 60 మాక్స్ నే వెళ్ళాను. కానీ అమ్మాయి అండి బండి చించేసిందండి. పాపం వీడి బండి చచ్చింది నిజంగానే. బండికి లైట్ గా చిరిగింది కూడా అండి. ఫస్ట్ గేర్ లో దబ్బేలు నా సాల్తీ గల్లంతా అయ్యేది కూడా. కంగారు పడ్డం ఎందుకని చెప్పేసి ఇప్పుడు కూడా నన్ను కింద పడిపోయింది. కంగారు పడ్డం ఎందుకని చెప్పేసి బస్సుడు కూడా ఏదో తిట్టాడు, నాకు అర్థం అవ్వలేదు మలయాళంలో. బహుశా కళ్ళు కనిపించట్లేదా అని ఉంటాడేమో అనుకుంటున్నాను.